안녕하세요, 제이슨입니다. 안녕하세요, 사입니다. 야, 오늘 여기 어디에 와 있죠? 제 바로 싱가포르 보트쇼에 나와 있습니다. 예, 맞습니다. 네. 얘기도 안 했는데 벌써 배 타고 있어요? 그러니까 요거 지금 딱 보자마자 너무 좋아가지고 제가 PD님보다 먼저 지금 여기 탑승을 했어요. 먼저 구경한 건 아니죠? 같이 해야죠? 그 중에서 우리가 소개해드릴 배는 네. 오션워커 X 62 모델입니다. 맞습니다. 이게 62피트짜리 모델이에요. 맞아요. 보통 배 이름에는 숫자가 붙잖아요. 그럼 그게 피트 수인 것 같아요. 맞죠? 맞습니다. 만약 62라 그러면 몇 메타인 줄 아세요? 피트로 62피트인데 나 그 계산 못하는데? 18.8m예요, 이 배가. 18.8m? 네네. 엄청 큰 거 아니에요? 그리고 이거? 폭은 얼마인 줄 아세요? 몰라요. 15.1m입니다. 여기서도 저까지? 엄청 어마어마하게 큰데? 크죠? 네, 맞아요. 왜냐하면 이게 그 파워 카타마란이에요. 카타마란 아시죠? 네. 근데 PD님 얼른 먼저 타요, 같이. 알았어요. 나도 너무 더워가지고 일단 올라가 타겠습니다. 얼른 타요. 네, PD님 얼른 타길 바랬던 게 뭐냐면은 이 뒤에서부터 보여드릴게요. 이 옆에 보세요. 야, 이게 여기. 뭐냐면 제트스키 내리는 그 뭐라 그러죠? 선대. 선대 플랫폼이라고 하는데 이게 전동으로 내려가는 거예요. 쭉 하고 밑에 바닥까지 내려가서 여기서 웅 하고 타어 올린 다음에 다시 이렇게 쓱 하고 드는 거겠죠? 맞습니다. 제트스키도 올리고 딩기 요트도 올리고. 네, 이게 나무가 티크래요. 티크가 물에 굉장히 강한 나무잖아요. 네. 그래서 얘는 바닷속에 쏙 들어갔다 나왔다 들어갔다 나왔다 하더라도 쉽게 상하지 않는 그런 나무입니다. 배 전체가 다 티크라고 합니다, 바닥이. 근데 그거 아세요? 물에 강하기 때문에 나무가 비싸요. 그럼 비싼 나무가 쫙 하고 바닥까지 쫙 엄청 깔려 있는 비싸죠. 겁니다. 1m, 1m 곱하기 하면 100만 원 넘습니다, 이 나무 사이즈가. 맞아요. 나무 가격이. 딱 보세요. 진짜 싱가포르 보트쇼에 있는 보트들은 컷할 필요도 없고 할 거 없이 그냥 다 쫙 어딜 가나 이게 화려하지 않습니까? 그러니까요. 야, 한국인 최초로 이런 거를 소개하는 거죠, 어떻게 보면. 나 되게 지금 럭셔리하지 않아요? 야, 여기 20명도 앉을 수 있어요. 이 배는 30명, 40명 다 탈 수 있을 것 같아요. 그렇죠. 제가 말한 건 요 뒤에만도 열댓 명이 탈 수 있습니다. 그건 맞아요. 그래서 내가 이거 타자면 생각 든 게 되게 무슨 영화 생각 나지 않아요? 영화에 맞아요. 보면은 007 같은 거 보면 이렇게 나오잖아요. 여기 비키니 입고 언니들이 그러니까. 진짜 놀고 싶은 그런 구묘조입니다. 예. 그러면 우선은 안쪽에 한번 들어가 볼게요. 자, 안은 이렇게 들어가는데 네. 들어가는 문도 굉장히 럭셔리하죠. 그죠? 전부 이렇게 했다가 반짝반짝합니다. 반짝반짝해. 장난 아니죠, 진짜? 그렇죠. 짜자잔. 얼른 들어와. 시원해. 에어컨 안에 너무 네. 시원한 것 같아요. 장난 아니죠, 진짜. 네. 보세요. 여기 보면은 인포메이션. 야, 이쪽이 이제 갤리라고 하죠. 맞아요. 음식물들 만들 수 있고 그런 그러니까. 건데 요거는- 이 배가 네. 그 뭐죠? 차터나 이런 커머셜로 사용을 할 수 한대요. 오. 왜냐면 개인이 가지고 있기엔 너무 배가 크잖아요. 그쵸. 그러면 요거를 이제 부호들이 응. 자기 이제 쉬는 날 되면 빌려가지고 탈 수 있는 거죠. 나 이거 근데 사도 되지 않을까요? 사는 분들도 있죠. 그럼 사가지고 렌탈 돌려서 본점 뽑고 그다음부터 내가 마음껏 재밌게 놀면은 그것도 하나의 방법인 것 같습니다. 그렇죠. 근데 이거는 이제 렌탈을 주 목적으로 설계를 했기 때문에 왼쪽에 보시면 네. 어마어마한 주방을 가지고 있어요. 이게 대리석 아니 이거 완전 장난 대리석에 아니네. 불 넣는 건데요. 그러니까. 그죠? 자, 주방 안쪽을 보시면 네. 인덕션도 있고 키친도 와. 있고 여기 너무 들어가도 좋죠. 될까요? 그러니까요. 여기 한번 살짝 보시면 이 안에 오븐도 있고 완전 그냥 일반 가정집 같은 그런 주방 구조로 싹 되어 있어요. 여기 싱크대도 있고 여기 인덕션이. 그래서 요거 아세요? 요거 배가 흔들려도 냄비 넘어가지 말라고 고정되어 있는 이게 고정 틀까지 돼 있고. 맞습니다. 진짜 저거 좋은 없으면 다 쏟아져요. 그쵸. 이거 그냥 가정집이에요. 비싼 요트의 특징이 주방을 봐도 굉장히 모던해요. 맞아요. 아무것도 지금 없죠. 네, 근데 그리고- 이제 요리를 하게 되면 음식들이 쫙 차려진다는 얘기잖아요. 너무 좋다. 그렇죠? 여기 고기 넣고 여기 와인 넣고 그리고 마감도 굉장히 깔끔하고 좋아요. 그리고 저쪽에 보시면 저기 이제 그 손님들이 쓰는 화장실? 여기 맞아요. 이 바깥이나 외부에서 손님이 놀다가 바로 화장실에 들어갈 수 있게 여기 화장실 있는데 빨리 와보세요. 짜자잔. 이거 그냥 가정집 아니에요? 이거 진짜? 그렇죠. 가정집처럼 세면대도 있고 그다음에 화장실도 있고. 변기도 있고 그리고 이거 샤워 시설까지. 보통 배에 들어가는 변기 같은 경우에는 조금 되게 작거나 그런 경우가 있잖아요. 근데 이건 생김새도 진짜 일반 가정용 변기 사이즈 같은 그런 생김새입니다. 그럼요. 이것도 거의 뭐 30명씩 탈 수 있는데 그러니까요. 화장실 잘 돼 있어야죠. 그러니까요. 근데 깨알 정보죠. 네. 사실 저희가 이 배 리뷰 찍기 전에 봤잖아요. 네, 맞아요. 화장실 몇 개죠? 화장실 여기 5개가 들어있습니다. 제가 싹 봤었는데 한번 지금 쭉 한번 보여드릴게요. 네네. 그럼 여기 갤리 반대편에 보면 이렇게 쉴 수 있는 공간이 돼 있어요. 맞아요. 식탁. 네. 식탁이라 그러는데 여기 좋은 거는
그 옆에 글라스가 전부 다 너무 통창이 커서 네. 360도로 다 밖에가 보니까 너무 좋은 것 같아요. 이거 개방감 장난 아니지 않나요? 그렇죠. 이게 배란 느낌보다는 사실 굉장히 이쁜 그런 바다 옆에 있는 그런 건물에 들어와 있는 느낌이거든요. 아, 맞아요. 진짜 딱 그래요. 여기 식당이라면 안 돼. 고급 레스토랑에 와 있는 그런 기분입니다. 그렇죠. 네. 뒤에 텔레비 보세요. 아, 요거 노래방 기능도 있대요. 아, 노래방. 네, 그래서 역시 여기서. 노는 거는 뭐 전 세계 어디 가나 춤추고 노는 건 좋아하나 보네요. 아, 이거 그러니까 한국 사람들이 딱 좋아할 만한 그런 거 아닌가? 근데 이쪽에 또 있잖아요. 어디요? 오! 네, 이쪽에 텔레비가 또 있어요. 그러니까 이 배의 특징이 뭐냐면요. 반을 이렇게 정확히 갈라서 좌우가 굉장히 비슷하고 똑같아요. 그러니까요. 너무 크고 좋은 것 같습니다. 맞아요. 야, 소파 재질도 굉장히 좋아요. 여기 가세요. 아, 엄청 푹신해. 이게 차터도 가능하다고 얘기를 들었거든요. 네네. 야, 이거 차 타고 바다 한번 나가보면 진짜 끝장나겠다. 영화 찍는 것 같을 것 같아요. 맞아요, 맞아요. 아, 빨리 저 방 보여주고 싶으니까 내려가면 안 될까요? 네, 방이 보면은 이쪽으로 내려가는 거 하나, 그다음에 우측으로 내려가는 거 하나 두 개가 있습니다. 네, 맞습니다. 자, 그럼 우측부터 먼저 한번 내려가 볼까요? 이쪽이요? 네, 네. 내 기준으로 우측. 네. 이제 딱 계단 내려면은 밑에 봐주세요. 이 계단 밑으로도 이게 레일 전구가 깔려 있는 거 보이세요? 그래서 밤에도 되게 잘 보일 것 같아요, 계단. 아, 또 양 갈래길이 나왔네요. 자. 뒤에. 와, 뒤에 창 너무 크다. 그러니까. 너무 이쁘다. 이거 되게 동그라미 이 창이 마치 진짜 바다에서 많이 쓰는 이런 창이잖아요. 네네. 이 깨알아니까요. 여태까지 방이면 화장실이면 완전 일반 가정집이었는데 이 창만큼은 배야? 라는 티를 좀 내주는 그런 창인 것 같습니다. 맞아요. 그게 압축창이라고 해서 네. 그 아래쪽이 지금 물 보이잖아요. 바로. 맞아요. 그렇죠? 오. 물이 찰랑찰랑한데 맞아요. 그런 물이 세게 때려도 괜찮은 그런 네. 창입니다. 큰 방을 먼저 보여드릴까요? 작은 방을 먼저 보여드릴까요? 자, 작은 방부터 먼저 보죠. 그럼 이쪽으로. 네. 죄송해요. 이쪽으로. 짠. 이게 작은 방이래요. 예, 작은 방인데 자, 한번 누워봐도 되나요? 아파트 작은 방보다는 조금 더 작은 것 같긴 해요. 네. 그죠? 한번 누워보겠습니다. 제가 사실 엄청 오우. 푹신하다. 보통 배 같은 경우에는 조금 이렇게 구겨 자야 되잖아요. 근데 여기서는 뭐라 그러지? 슈퍼 더블? 맞아요. 슈퍼 더블 슈퍼 사이즈였다. 싱글? 슈퍼 슈퍼 싱글 싱글? 아니고요. 슈퍼 더블. 더블? 슈퍼 더블 없는데? 퀸 사이즈 정도 되는 것 같습니다. 저 제 생각에도 퀸 사이즈 정도는 되는 것 같아요. 네, 퀸 사이즈 정도 되고 사실 이쪽에 공간은 그렇게 넓진 않아요. 이제 화장실에 들어가셨는데 화장실 어때요? 완전 커요. 지금 제가 싱가포르에서 머물고 있는 호텔 화장실보다 훨씬 큽니다. 아, 그래요? 네. 아니, 무슨 배 안에 있는 화장실인데 이쪽에 와보세요. 오. 짠, 샤워부스가 있어요. 자, 들어가 볼게요. 여기서 이렇게 해서 자, 충분히 샤워하는데 사이즈가 나오네요. 맞아요. 진짜 커요. 근데 중요한 거는 이게 작은 방이라는 거잖아요. 맞습니다. 자, 반대편에 있는 큰 방으로 한번 움직여 볼까요? 보여드릴게요. 자, 이제 큰 방을 또 가봅시다. 네. 자, 지나가시고 이게 이제 마스터룸이라고 해서 제일 큰 방이에요. 요거는 사이즈가 침대가 킹 사이즈 정도 나오겠네요. 맞아요. 그죠? 제가 누워볼게요. 이거는 특징이 좀 높아요. 그리고 밑에가 뚫려 있어요. 자, 미국 침대 같은 거 보면은 굉장히 높잖아요. 여기는 3명이 누워도 될 것 같은데요? 그렇죠. 아기까지 해서 3명? 맞아요. 엄청 넓다. 이쪽에 보면은 호텔처럼 이렇게 옆에 맞아요. 충전하는 단자 이런 것도 다 돼 있고 여기 이런 것도 잘 그냥 돼 이 방 있고. 자체가 그냥 그 고급 호텔 하나가 이 배 안에 들어와 있다 이렇게 생각하시면 될 것 같고 진짜요. 맞아요. 반대편 보세요. 여기 창. 와. 이게 개방감 엄청 큰 창이어서 개방감이 엄청 좋잖아요. 네. 거기에 방금 말씀하신 이 해양용 창 하나로 해서 깨알 열어서 파로마 하면 되는 거예요? 그리고 그러네요. 호텔에서도 우리가 시뷰면 비싸잖아요. 맞아. 네, 이거 완전 시뷰예요. 씨. 바다 나가 보세요. 시뷰즈. 바로 앞에가 그냥 물이 찰랑찰랑. 그쵸. 바로 앞에가 물이라서. 그리고 이거 알아요? 느껴져요? 이게 배가 굉장히 커서 그런지 이게 흔들림이 별로 없어요. 그럼요. 이게 카타마린이고 현재 마린은 아니라서 전혀 움직임이 없습니다. 그러니까요. 이거 완전 장난 아닌데? 자, 그리고 두 번째 화장실 또 보여드릴게요. 짠. 이쪽으로 와보세요. 여기 화장실은 이렇게 변기가 앞에 있고 네. 그 다음에 여기 화장대도 이쁘다 유리. 그러니까 여기 그리고 샤워실 여기. 여기는 앉아서 할 수 있게끔 여기. 해놨네요. 그러니까 아기들이 이거 샤워하기 되게 편할 것 같아요. 저도 그리고 앉아서 샤워하면 되게 편하거든요. 두 명이서 할 수 있겠네요 여기는. 두 명 뭐하러 하죠? 근데 그런 게 있어요. 배는 어쨌든 뭐 안 흔들린다고 해도 밖에 나가면 흔들리거든요. 그럼요. 그럴 수 있죠. 그렇게 앉아서 샤워를 하면 되게 편해요. 그쵸. 이렇게. 서서 하다가 자꾸 왔다 갔다 하면서 부딪히거든요. 하긴 만약에 지금 막 바람이 바다 상황이 좋지 않다라고 하는데 내가 샤워를 한다 그러면
이렇게 할 거 아니에요. 그쵸, 눈은 그쵸. 이렇게 앉아가지고 이렇게 샤워하면은 네. 안전하게 깔끔하게 샤워할 수 있겠죠? 아, 신선 노름이 따로 없네요. 아 진짜 그 말이 딱입니다 지금. 근데 요 반대편에도 요게 또 있는 거잖아요. 그죠? 맞아요. 짠, 반대편에도 지금 방이 있다고 하는데 요거는 반대편하고 똑같아요 구조가. 내려가는 계단도 똑같고. 네. 요거는 굉장히 구조가 똑같기 때문에 피디님 한번 훑어보세요. 그래요? 그래서 한번 보여주세요. 네, 그러면은 이번에 이쪽 큰 방 야, 요 큰 방이 요기는 반대방면에 있네요. 맞아요. 반대편에 있네요. 거울 같게. 아까 전에 이쪽이 작은 방이었는데 네. 이쪽이 큰 방이네요. 여기 그리고 수납. 아, 네. 깨알 수납이 엄청 많습니다. 그러니까 이런 거 깨알 수납 진짜 많이 돼 있어요. 수납이 많이 필요해요. 왜냐면 네. 항해 나가게 되면 물건 다 떨어지거든요. 그리고 요런 데 다 넣어놔야 됩니다. 여기 장도 한번 보여드릴게요. 이쪽엔 장이 있네요. 와, 오. 진짜 호텔장이야. 여기 이거 옷걸이 같은 거 걸 수 있게 돼 있고요. 이 안쪽으로도 되게 깊게 뭐 캐리어나 이런 가방 같은 거 넣을 수 있게 굉장히 깊은 장이 들어 있습니다. 제가 보기에는 이게 마스터룸 같아요. 장도 있고 가장 아까 큰 저기도 방. 장 있었어요? 아, 장이 있었어요? 네. 아, 우리가 못 봤구나. 응, 냉방 공조기. 냉방 공조기 같은 시스템 다 있어서 네. 저희가 지금 싱가포르 35도 넘거든요, 밖에는. 맞아요. 엄청 더운데 네. 이 안에는 정말 시원합니다. 맞아요. 제가 사실 여기 오기 전에 그래도 걱정했던 부분이 혹시 엄청 더워가지고 기운 빠지지 않을까라고 생각했는데 역시 부자의 싱가포르인 것처럼 에어컨 시스템이라든가 이런 컨디션에 관련된 시스템이 정말 잘 돼 있는 것 같아요. 아, 그러니까요. 자, 반대편에 있는 방도 한번 살짝 보고 네. 그 다음에 여기 앞에 쪽 데크 한번 나가보도록 할게요. 아, 여기도 다 수납장이네요. 네, 여기도 수납. 그러니까 깨알 수납이 진짜 많아요. 그리고 짠! 아까와 똑같은 저거는 내가 다이소에서 봤던 거다. 다이소요? 저 시계? 아니, 요 다이소에서 봤던 함이요? 거다. 그리고 여기도 지금 와, 여기 깊다, 수납. 엄청 깊네요. 그러니까요. 여기도 되게 얕을 줄 알았어요, 저는. 저도요, 사실. 근데 진짜 이 배에 깨알 수납장이 진짜 많은 것 같아요. 남아있는 공간은 무조건 다 수납을 만들었다는 얘기네요. 맞아요. 침대 그죠? 밑에도 수납이 돼 있고. 아, 여기도 조금 화장실 모양이 좀 다르네요. 그렇죠? 얘는 그러게요. 이렇게 왼쪽으로 돼서 샤워 부스는 서서 하는 타입이고. 맞습니다. 그죠? 제가 보통 배 같은 거 타면은 제일 좋은 점, 서 있을 수 있다. 그쵸. 저 같은 경우에 배를 타면 제 배들은 작잖아요. 그러니까요. 타고 나면 허리가 너무 아프거든요. 이쪽으로 와보세요. 제가 지금 이렇게 딱 섰었을 때 이렇게 손이 안 닿거든요. 그러게요. 손이 안 그리고 닿네. PD님 키도 굉장히 큰 편이잖아요. 네네. PD님 위로도 한 30cm 정도의 여유가 있어요. 네. 그럼 한 2m 10 정도 된다라는 건가? 그런 것 같습니다. 2m 10은 되고 아파트 천장 높이 정도보다 조금 낮은 것 같긴 해요. 맞아요. 다니기에 완전 큰 사람이 오더라도 다니기에 네. 충분해요. 자, 그러면 다음에 뭐냐? 바깥쪽 데크로 한번 나가볼까요? 바로 이 언니들의 로망, 오빠들의 로망인 야외입니다. 짠! 우와! 와, 천만이 와. 덥다. 완전 딴 세상이네. 진짜 시원한 데 있다가. 네, 맞아요. 제가 이쪽 뒤로 올라가서 한번 요 반대편을 보여드릴게요. 네, 이거 보세요. 자, 요런 모습이거든요. 잠깐만요. 와. 여기도 소파 이렇게 돼 있는데 이 안에 있는 소파하고 조금 다르게 요거는 약간 조금 딱딱한 느낌이 드는데 그 이유가 바로 바다나 비바람이 이렇게 치잖아요. 거기에서도 방수가 되게끔 사용되는 패브릭을 사용한 소파입니다. 맞아요. 방수천을 밖에 써야 돼요. 항상 여기 비를 맞기 때문에. 맞아. 그리고 요 위에 이제 차양막도 설치를 할 수 있다고 하네요. 그래서 요 기둥 있는 거 아닌가요? 양 사이드에 기둥? 네, 맞아요. 오. 그리고 여기 깨알 공간이 있는데 요거 아까 전에 열어서 보여주셨어요. 근데 맞아요. 좀 열기가 우리가 좀 그렇긴 한데 자, 한번 먼저 살짝 열어보실래요? 이렇게 해야 돼요. 똑똑똑 왜 똑똑했는지 알려드리겠습니다. 한 바퀴. 아이차. 깨알 방이 하나 있습니다. 이 방이 어떤 방인지 아세요? 들어갈 순 없어요. 바로 이 방이 선장님 방이라고 해요. 그러니까 스태프들이 쉴 수 있는 공간. 맞아요. 이 배를 사실 배주인이 직접 운영할 수 있으면 최고겠지만은 보통 이 정도 배를 갖고 있는 사람들은 이걸 배를 직접 운행하지 않거든요. 맞아요. 그래서 운행을 해주는 선장님이 따로 계시대요. 그리고 이쪽도 똑같은 게 있습니다. 에이차, 에이차. 자, 이쪽에도 똑같이 있는데 이 안에도 화장실하고 세면실 그리고 세탁실까지 있어요. 맞아요. 빨래 같은 걸 할 수 있는 세탁기가 안에 있죠. 네, 맞아요. 여기도 직원 휴게실 겸 선장님 방. 그래서 선장님 방, 캡틴 방이 2개가 있다라고 말씀을 하셨거든요. 맞아요. 총 여기 그러니까 스태프들이 3명이 여기서 지낼 수 있습니다. 맞아요. 좀 밖에 있어서 좀 그렇긴 하지만 일단은 있다는 거. 그리고 그렇죠. 이쪽 옆으로도 이게 워커라운드잖아요. 맞아요. 제가 옆으로 제일 걸어갈 수 좋아하는 있으니까. 워크라운드. 근데 발바닥 엄청 뜨겁습니다. 맞아요. 꽤 다닐 수 있는 이 워크라운드. 엄청 넓게. 넓습니다. 그러니까 맨날 우리 이렇게 다녔잖아요. 그럼요.
자, 이렇게 해서 품위 쪽으로 이렇게 올 수 있습니다. 자, 2층으로 올라가면 2층에 조타실이 있거든요. 네. 선장실. 올라가 2층 볼게요. 한번 구경해 볼까요? 자, 그리고 깜짝 놀랄만한 게 있으니까 그거 보여드릴게요. 짜란! 자, 2층에 자쿠지가 있습니다. 자쿠지 장난 아니죠? 아, 그쵸. 나 진짜 이거 보자마자 아까 생각했던 게, 아, 여기 수영복 입고 들어가고 싶다. 밤에 이거 아마 이 안에 불이 들어올 거예요. 불 맞아요. 들어오는 거 켜놓고 여기서 네. 놀면 짱이겠네요. 아니, 진짜 난 이 생각까지 했어요. 이게 만약에 한국에 있다라고 하면은, 뭐 VIP 파티나 이런 거, 그냥 이 배 하나 빌려가지고, 여기서 하면 되는 거 아니에요? 이런 데서? 하면 너무 좋죠. 그러니까. 근데 저는 그런 생각도 있어요. 뭐? 한국이 조금 그렇잖아요. 네. 이런 파티 했다가 뉴스에 나올 수도 있습니다. 아, 맞아. 이 배를 한강에 띄우면은 한강에서 신선노름 이 시국에 이런 얘기 나오는 거 아니야? 맞습니다. 그리고 여기 히든 스페이스잖아요. 맞아요. 저거 쭉 당기면 자, 이거 보여드릴게요. 이거 주방인 줄 알았죠? 짜자잔. 자 바베큐가 나옵니다. 바베큐 틀. 여기서 이렇게 바베큐 굽고 이게 또 보조로 테이블을 같이 쓸 수 있대요. 그래서 여기서 이렇게 고기를 굽고 자 받아가세요. 배식합니다. 고기 굽고 받아가세요. 이렇게 할 수 있는 그런 구조입니다. 다시 넣어놔야지. 으이차. 이쪽에도 세면대 그리고 안에 뭐 설비 같은 거 다 들어있는 상태입니다. 그리고 이것만 있는 게 아니잖아요. 맞아요. 자쿠지랑 주방이 있으면 네. 파티를 할 수 있는 공간이 있어야죠. 그렇죠. 자 이쪽에 양쪽으로 소파가 있는데 네. 이 소파에 20명이 넘게 앉을 수 있어요. 그러니까요. 여기 이렇게 한 룸, 두 룸, 그리고 요즘까지 세 룸. 이렇게 있는데 여기서는 파티할 때 선장님은 외롭고 쓸쓸하게 여기서. 아 그럴 수도 있고 만약 이 배 오너라면 간지 뿜뿜이죠. 혼자 아유, 딱 그치. 가운데 서서 아, 놀아! 아, 뜨거. 아, 뜨거. 이게 이제 플라이 브릿지라고 2층을 플라이 브릿지라고 보통 그러거든요. 네. 요 느낌이 그거예요. 이 그늘이 지면서 네. 2층이 바람이 많이 불어요. 맞아요. 그러다 보니 너무 주변 보십시오. 이렇게 와, 신선 노름이다, 진짜. 지금 제 머리 날리는 거 보이시나요? 이렇게 너무 뷰가 좋죠. 사랑사랑 날리잖아요. 여기 바람이 엄청 잘 붑니다. 와, 이게 날은 살짝 후덥지근한데 바람이 굉장히 잘 불어가지고 완전 시원하고 좋아요. 자 그럼 다 둘러봤으니까 한번 이제 1층 내려가서 마무리 해보죠. 네. 수아 씨 이제 밖에 내려왔는데 네. 야 카메라에 배가 커서 당기지 않습니다. 아, 지금. 그러니까요. 그리고 보세요. 이 배가 얼만큼 크다라는 거를 직접적으로 보여준 방법이 바로 이 펜다예요. 보통 우리 배 한국에 있는 거 요만한 펜다거든요. 근데 얘는 이만한 펜다예요. 수아 크- 씨만 해요. 그러니까 나만 해요. 이거 지금 엄청 이렇게 돼가지고 엄청 크잖아요. 그만큼 이런 걸 달지 않으면 안 될 정도의 큰 배, 이 배입니다. 나중에 한번 태워준다고 했거든요. 아, 진짜? 네, 한번 타보면 기분 좋을 것 같아요. 아, 진짜 꼭 타고 싶어요. 근데 이로 오라면 인도네시아로 오라 그랬습니다. 아, 가죠 뭐. 인도네시아까지. 아니, 사실 이런 배 빌리는 가격보다 우리가 인도네시아 가가지고 타보는 가격이 훨씬 더 싸지 않나요? 그럴 수도 있겠네요. 그쵸. 수아 씨 지금까지 오션워커 X62 봤는데 어땠나요? 아, 진짜 엄청 큰 배잖아요. 요런 배가 한국에 언젠가 들어와가지고 요게 한강에서 둥둥둥 하면서 저랑 친구했으면 좋겠습니다. 그렇게 크고 멋지는 배인 것 같아요. 구매하시는 분은 제가 친구할 수 있습니다. 아 저도 친구하고 싶네요. 아니 상담하시는 분만 돼도 친구하고 싶네요. 꼭꼭 저랑 친구합시다. 여러분, 또 만나요. 구독, 좋아요는 사랑해요. I will